먼저 드리겠습니다. 가수 김다현입니다. 감사합니다. 네, 오늘 임실 국민 여러분, 그리고 우리 많은 관광객 여러분 모두 반갑습니다. 여기 계신 분들도 저 잘 보이세요? 뒤쪽도 잘 보이시죠? 감사합니다. 오늘 임실 치즈 테마파크에서 펼쳐지고 있는 임실 앤 치즈 축제, 오늘이 개막식을 맞이했는데요. 맞죠, 여러분? 네, 개막식을 맞이했습니다. 임실 앤 치즈 축제가 올해에도 대박 나야겠죠? 자, 그럼 임실 앤 치즈 축제 올해에도 초대박 나라고 박수와 함성! 여기서부터 여기까지 굉장히 많은 분들이 오신 것 같은데 소리가 조금 작은 것 같아요. 자, 한 번 더 힘차게 임실 앤 치즈 축제 초대박 나라고
12일까지 펼쳐지니까요. 가족과 친구와 연인과 함께 오셔서 즐거운 체험 많이 해보셨으면 좋겠습니다. 자, 그럼 오늘 김다영과 함께하는 이 시간 박수 많이 쳐주시고 함성 많이 보내주시고 호응 많이 해주실 거죠? 감사합니다. 그런 의미로 다음 곡은 박수쳐 들려드릴 건데요. 이 노래 들으면서 박수 많이 쳐주시면 좋을 것 같습니다. 박수 많이 쳐주세요. 박수쳐, 박수쳐. 감사합니다. 아이고 감사합니다. 아니 오늘도 굉장히 많이 오셨는데 태진이 오빠 팬님들 반갑습니다. 네, 또 응원을 또 너무 잘해주셔서 감사합니다. 또 우리 얼씨구다요 팬님들도 반갑습니다. 응원 많이 해주셔서 감사합니다. 저 뒤쪽에도 우리 아연이 언니 팬님들도 계신 것 같은데 반갑습니다. 네, 감사합니다. 제가 박수쳐라는 곡 들려드렸는데요. 박수 많이 치셨어요? 진짜 많이 치셨어요? 좋습니다. 사실 임실 앤 치즈 축제도 대박 나야 하지만 제 곡 박수쳐도 대박이 나야 하거든요. 네, 그래서 여러분들 많이 사랑해 주시면 좋을 것 같은데 제 신곡 박수쳐 대박 나라고 다 같이 손 머리 위로 하트. 자,
자, 그러면요, 우리 임실 앤 치즈 축제가 최고다 하시면 한 번 더 손머리 위로 하트! 자, 이번에는요, 우리 옆 사람을 보시고 항상 건강하시고 오늘도 즐거운 밤 되시라고 옆 사람 보면서 하트! 자, 그대로 반대쪽도 보세요. 반대쪽에도 하트 좀 날려주시겠어요? 하트! 좋습니다. 제가 저번 주에 그 임실 치즈 테마파크에서 6시 내 고향 생방송이 있었어요. 그래서 그때 왔을 때 국화가 너무 형형색색 예쁘게 펴가지고 참 아름답다라는 생각을 했는데 오늘 여러분들의 하트꽃을 보니까 이것 또한 너무너무 아름다운 것 같습니다. 저도 우리 신민 군수님과 그리고 우리 여기 오신 모든 팬님들 그리고 모든 국민 여러분들께 하트뿅 하트뿅 뿅뿅뿅 쏩니다 내 사랑을 뿅뿅뿅 사랑합니다. 감사합니다. 이뻐요? 감사합니다. 제일로 기분 좋은 말입니다. 자, 그러면요, 이어서 빵빵하게 살아보세요라는 곡을 준비했는데 이 곡은 여러분들과 함께 했을 때 더욱더 빛나는 곡이에요. 그래서 중간에 제가 빵빠라빵빵빵이라고 하면 여러분들이 빵! 큰 소리로 외쳐주시면 됩니다. 어렵지 않죠? 자, 그럼 3번만 한번 해볼게요. 큰 소리로 함께 해주세요. 자, 빵빠라빵빵빵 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 최고입니다. 이렇게 해주세요. 빵빵하게 살아보세요. 함께 즐겨주세요. 빵빵하게 살아보세요.
임실에 왔는데 여러분들이 호응을 너무너무 잘해주셔서 행복합니다. 임실에는 구경이 있죠. 그쵸? 우선은 대한민국 최초로 치즈가 만들어진 임실 치즈 테마파크, 그리고 또 4명의 신선이 하늘에서 내려와서 놀았다던 사선대, 그리고 제가 옥정호 그 벚꽃 축제를 올 봄에 갔었거든요. 근데 너무너무 아름답더라고요. 그래서 옥정호, 출렁다리, 그리고 붕어섬 등등 임실에는 굉장히 아름답고 멋진 곳이 많은데요. 그래서 이곳 아름다운 임실에 왔기 때문에 여러분들이 또 앵콜을 큰 소리로 외쳐주셔서 안 부르고 갈 수가 없을 것 같아서 한 곡을 더 부르려고 하는데 괜찮을까요? 좋으신가요? 저도 너무 행복합니다. 자, 그러면요, 마지막 곡으로 신나게 메들리 들려드릴 테니까요, 함께 즐겨주시고 스트레스 팍팍 푸시고 또 다음에 멋진 손태진 오빠 있으니까 끝까지 박수 많이 쳐주시면 감사하겠습니다. 네, 그러면 메들리 띄워드릴게요. 모자를 눌렀어. 난 항상 웃음 가득한 피해로 웃음
네, 김다영 양의 무대였습니다.